저기 전라도 가도 팔어. 두순 이렇게 큰 것들. 아, 손질해 놓은 거. 근데 한국은 비싸니까. 아, 처음에는 막 조수에 신기해서 죽수만 시켜 먹었어. 처음에라서. 한국에서 죽수 요리가 비싸니까 시중에서 나오지는 않잖아, 죽수 요리가. 근데 요즘에는 한국에도 많이 나와요. 봄에나 좀 나오는 거지 뭐. 이제는 통조림도 나와요. 그러니까 해외 거보다는 한국 사람이라 그런지 더 신선해요. 중국 거는 짜글짜글해요. 근데 중국에서 먹으면 또 안 그래. 그러니까 걔네는 이제 중국에 왔을 때는 그 바로 수입상들이 오래 보관하기 위해서 그렇게 해놨겠지. 아 이거 좋네 화력이요. 김서인 기타도 잘 쳐. 기타를 딱 뜨는 거. 왜 그래요? 아유 지금 배우고 있어요. 아, 잘 치는 거 아니었어? 오늘 밤도 정말 좋다. 춥지도 않고 딱이네. 여보 저 있어 봐. 얘들이 맛있겠다 해줄게. 아 이거 깐다고? 자, 이거 맛있게 해줄 거라. 그럼 그 좋지. 옆에 그분들로 쫙 끓으면 진짜 이게. 근데 그러면 자기 잔디 얼마? 깎는 거 어떻게 하려고 그래? 어? 잔디 깎는 거는. 여긴 잔디고 저쪽으로. 아, 그래 결혼식은 여기서 한번 시키세요. 싫어요. 아니 메인은 따로 하고. 아유 두 번 못해요. 근데 여기 너무